অধিপ ভজামি পদ্মোদয়করাব্জে মাণিক্যম মৌলি অরুরাঙ্গ রুচিং ত্রিনেত্রম ভগবতে শ্রী সূর্য মার্তণ্ড দেবায় প্রকাশ শক্তি সহিতায়। হে ভগবান সূর্যদেব, আপনার চরণে নমো নমঃ। এষ ধূপ সূর্যদেবায় নমঃ। এষ দীপ সূর্যদেবায় নমঃ। ফলমিষ্টান্ন নৈবেদ্যায় নমঃ। ফলমিষ্টান্ন নৈবেদ্যায় নমঃ। দেবায় বিষ্ণবে নমঃ। সম্প্রদানায় শ্রী সূর্য সাবর্ণী চরণে নমো নমঃ। গন্ধপুষ্পং নারায়ণ ওম ঘোষণা স্বক্ষেত্রে মণ্ডল মধ্যবর্তী নারায়ণ সরসিজাসন সন্নিবিষ্ট কেউরবান কনককুণ্ডলবানং গ্রেডে হারিণী হিরণ্ময় বপুধৃত শঙ্খ চক্র। হে ভগবান শঙ্খ চক্র গদা পদ্মধারী নারায়ণ ভগবান বিষ্ণুর শ্রীচরণে ভৌ নমো নমঃ। এষ সচন্দন তুলসী পত্রাং ওম নমস্তে বহুরূপায় বিষ্ণবে পরমাত্মনে স্বাহা। এষ সচন্দন তুলসী পত্রাং ওম নমস্তে বহুরূপায় বিষ্ণবে পরমাত্মনে স্বাহা। ওম নারায়ণ নারায়ণ এষ ধূপ নারায়ণ শ্রী বিষ্ণুদেবায় নমঃ। এষ দীপ নারায়ণ শ্রী বিষ্ণুদেবায় নমঃ। বং ফল মিষ্টান্ন নৈবেদ্যায় নমঃ। ওম নারায়ণ নারায়ণ। হে ভগবান অমৃতোপি স্তরণমসি স্বাহা। ওম প্রাণে স্বাহা, অবানে স্বাহা, সমানে স্বাহা, উদনে স্বাহা, ব্যানে স্বাহা। নারায়ণ ব্রহ্মণ দেবায় গো ব্রাহ্মণ্য হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দের চরণে নমো নমঃ। গন্ধ পুষ্পং গরুর বাহনায় নমঃ। দেবশ্রী নারদ মুনি চরণে নমঃ। ওম ধন কুবের দেবায় নমঃ। মা ভগবতী লক্ষ্মী ওমা ধান্যধিষ্ঠাত্রী লক্ষ্মী ওমা বিশ্বরূপস্য ভার্যাসি পদ্মে পদ্মালয় শুভে সর্বত পাহিমাং দেবী মহালক্ষ্মী নমস্তুতে। মা ধান্যধিষ্ঠাত্রী লক্ষ্মী মা চরণে ভো নমঃ। গন্ধপুষ্পং সরস্বতী মহাভাগে বিদ্যে কমললোচনে বিশ্বরূপে বিশালাক্ষী উমা বিদ্যাং দেহি মা সরস্বতী। ওম ইয়া কুন্দেন্দু তুষার হার ধবলাং ইয়া শ্বেত বস্ত্রাবৃতম ইয়া বীণাবরমণ্ডিতকরং ইয়া শ্বেত পদ্মাসনং ব্রহ্মচ্যুত শঙ্কর প্রভৃতি ভিড়দেবৈ বন্দিতা সরস্বতী স্বামং পাতু সরস্বতী ভগবতী নিঃশেষ জড্যাপহা। सा मे वसोतु जिह्वायं विना पुस्तकधारिणी मुरारी वल्लभा देवी सर्वशुक्ला सरस्वती। सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालाक्षी उमा विद्यां देहि मातृ सरस्वती বাগদেবীর শ্রীচরণে ভো নমো নমঃ। এষ ধূপ বাগদেব্যৈ নমঃ। এষ দীপ বাগদেব্যৈ নমঃ। ওং ফল মিষ্টান্ন নৈবেদ্যায় নমঃ। ওং ঐং বাগদেব্যৈ নমো নমঃ। বাগদেবী মাতো শ্রী পাদুকাং পূজয়ামি নমঃ। গন্ধপুষ্পং ওং মা ভগবতী দুর্গা ওমা কালাভ্র আভাং কটাক্ষৈরিকুল ভয়দাং মৌলি অর্ধেন্দু রেখাং শঙ্খ চক্র কৃপাণং ত্রিশিখৌপি কররুদ্বহন্তিং ত্রিনেত্রাং সিংহস্কন্ধাদিরূঢ়াং ত্রিভুবন অখিলং তেষা প্রয়ন্তীং ধ্যেয়দুর্গাং জয়াখ্যাং ত্রিদশ গণ আবৃতাং সেবিতাং সিদ্ধসঙ্গৈ। ওং দুর্গে দুর্গে রক্ষণি স্বাহা। ওং ত্বাং স্বাহা ত্বাং স্বাধা ত্বাং হি বসটकार সরাতিকা সুধা তমস্খরে নিত্রে ত্রিধা মাত্রকস্থিতা অর্ধমাত্রাসিতা নিত্যা জানূচার্য বিশেষতঃ त्वमेव स्वावित्री त्वं देवी जननी परा त्वयि त्वसृजति सर्वं त्वयि त्वसृजति जगत् त्वयि तत्पल्लति देवी तमत्सन्ते च सर्वदा विशिष्टो सृष्टिरूपातं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतो जगदमये महाविद्या महामाया महामेधा महाश्रुतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रयो विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वां श्री त्वामीश्वरी त्वं ह्रीं त्वं बुधिबोधलक्षणा लज्जा पुष्टि तथा तुष्टिस्त्वं स्वान्ति कान्तिदेव च शङ्खिनी चक्रिणी गदिनी भूषण्डे परिगायुध सौम्या सौम्य आशीष सौम्यवसतु सुन्दरी परापरणां परमा त्वमेव परमेश्वरी। ভগবতী দুর্গা মাতা ওই নমো নমঃ। মা দুর্গা শ্রী পাদুকাং পূজয়ামি নমঃ। গন্ধপুষ্পং অগ্নিদেবায় নমঃ। ওং পিংরভ্রু শ্বশ্রুকেশাক্ষ পিণ্ডাঙ্গ জট অরুণ ছাগস্থ সাক্ষ্যসূত্রগ্নি সপ্তার্চি শক্তি ধারক। ওং অগ্নেত্তং বরদ নামগ্নি। ওং বরদ নামগ্নি স্বাগতম স্বাগতম। হে বরদ নামগ্নের আপনার শ্রী চরণে নমো নমঃ। ওং বরদ নামগ্নে নমঃ। ওং অগ্নি মিলে পুরোহিতং যজ্ঞস্য দেবমিত্রিজং হোতারং রত্নধাতমম। ওং অগ্নৌ আয়াসি বিতয়ে গৃণান হব্বুদা।